똑똑똑! 트리클 트리트! 구독해! 아기 상어 꼴리! 내 얼굴이 사라졌어! 어? 이럴 수가! 우리 가족의 얼굴이 사라졌다고! 윌리엄! 우리의 도움이 필요해! 당장 출동하자! 먼저 엄마 상어에게 가보자! 아기 상어! 내 눈이 사라졌어! 엄마 상어 눈! 마녀 엄마 상어 눈! 어디로? 사라졌을까? 엄마 상어 눈! 빅빅! 여기서 어떤 일이 있었던 거죠? 그게 말이지... 아야! 내 눈! 어디 갔어? 여기서 사라진 거라면 분명히 여기 안에 있어! 응! 누가 누가 가져갔나? 엄마 상어 눈! 구석구석 찾아보자! 엄마 상어 눈! 찾았다! 근데 너무 많아! 어떤 눈이 진짜일까? 엄마 상어 눈! 특별한 눈 눈! 엄마 상어 눈! 삐삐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 할로윈 해피 할로윈 엄마 상어 눈 눈 찾기 성공 이번엔 뱀파이어 아빠 상어의 입을 찾아보자 아빠 상어 입 아빠 상어 입 뱀파이어 아빠 상어 입 어디로 사라졌을까 아빠 상어 입 입 입 여기서 어떤 일이 있었던거죠? 여기서 사라진거라면 분명 여기 안에 있어 누가누가 가져갔나 아빠 상어 입 구석구석 찾아보자 아빠 상어 입 찾았다 근데 너무 많아 어떤 일이 진짜일까 아빠 상어 입 특별한 입 입 아빠 상어 입 소시지 입 아니야 우리 입 아니야 이게 진짜 내 입이지 해피 해피 할로윈 해피 할로윈 아빠 상어 입 입 아빠 상어 입 찾기 성공 내 꼬리가 사라졌어 이번엔 미라 할머니 상어의 꼬리를 찾아보자 할머니 상어 꼬리 할머니 상어 꼬리 미라 할머니 상어 꼬리 어디로 사라졌어 어디로 사라졌을까 할머니 상어 꼬리 꼬리 흠 여기서 어떤 일이 있었던거죠? 흠 흠 그게 말이지 흠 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 누가 누가 가져갔나 할머니 상어 꼬리 구석구석 찾아보자 할머니 상어 꼬리 찾았다 어oken 헖 근데 너무 많아 어떤 꼬리가 진짜일까 할머니 상어 꼬리 특별한 꼬리 할머니 상어 꼬리 아이고 아이고 할머니 상어 사야 공룡 꼬리? 아니야 강아지 꼬리? 아니야 이게 진짜 내 꼬리지 해피 해피 할로윈 해피 할로윈 할머니 상어 꼬리 꼬리 찾기 성공 어? 여긴 어디지? 흠 바법사 아기 상어 내 손도 찾아주겠어 좀비 할아버지 상어? 그.. 그래 난 바법사 아기 상어니까 당연하지 할아버지 상어 손 상어 손 좀비 할아버지 상어 손 어디로 사라졌을까? 할아버지 상어 손 손 손 찾았다! 그런데 손이 점점 커지는데 여긴 할로윈 댄스 파티장? 댄스 파티장 너무 신나 나의 특별한 초대 어때? 신나는 할로윈 댄스를 춰보자고! 어디 어디 숨었나 할로윈 몬스터 어디 어디 숨었나 할로윈 몬스터 여깄지? 여기도 나도 있지 모두 모여 해해해 해피 해피 하하하 하이로윈 신나 신나 몬스터 상어가 쭉 찾기 해피 해피 하이로윈 댄스 파티! 아기 상어 올리 영상 재미있었어? 구독 버튼을 눌러줘 구독해 유튜브에서 아기 상어 올리를 검색해 주세요 안아보죠 ats to we we